หลายๆ คนที่ผ่านเข้ามาในสำนักเฮาหรือคนเฮาเนาะ บางคนเข้ามาแล้วก็มีความศรัทธาอยู่ แต่ว่าบางอย่างก็ บางคนก็เข้ามาให้ค่า คือให้ค่ายกย่องสรรเสริญแล้วก็จากไป บางคนก็มาด้อยค่า ด้อยค่าเฮาแล้วก็จากไป แต่พวกเฮานั่นน่ะ อยู่กับหม่อง มั่นคงในหลักธรรม มั่นคงในหลักแห่งความจริง สัมมาสัมพุทธะคือความรู้ อันมีมรรคมีองค์แปดเป็นตัวนำ เรียกว่าสัมมา ก็มรรคมีองค์แปดนะ สัมมาก็เลย สัมพุทธะคือเอาตามความเป็นจริงโดยธรรม เฮาจึงเอาธรรมเป็นใหญ่ มั่นใจในหลักธรรมของตนเอง เฮาบ่ได้สนใจว่าไผจะให้ค่าหรือด้อยค่า ถ้าบ่ถูกใจด้อยค่า ถ้าถูกใจให้ค่า แต่ว่าเฮาบ่ได้ไปให้ค่ากับบุคคลที่ให้ค่าเราหรือด้อยค่าเรา เพราะทุกคนแค่ผ่านมาแล้วก็ผ่านไป เฮาก็ยังอยู่ผู้เดียว จักตัวละ จึงบ่ได้สนใจ เฮาบ่ได้หวั่นไหวในหลักธรรม คือแน่นหนาอยู่ในธรรมะ ในความจริง นั่นแหละ บางคนก็ศรัทธาหวือหวา ศรัทธาหัวเต่า อยากว่าล่ะ ศรัทธาก็เป็นช่วงๆ แต่ว่านั่นเป็นเรื่องของเขานะ บ่เป็นเรื่องของเฮา บางคนก็ผ่านมาแล้วก็เฉยๆ แค่มาเหลียวเบิ่งหน้า แค่นั้นแหละ แล้วก็ไป บ่ได้ให้ค่า แล้วก็บ่ได้ด้อยค่า แล้วก็จากไป แต่เฮาเองน่ะ มั่นใจในหลักธรรมของเฮา มั่นใจในความจริง ผู้อื่นมาแล้วก็ไป ทั้งให้ค่าและด้อยค่าและเฉยๆ แต่ว่าเฮาอยู่กับหม่อง จักก็ล่ะ บ่หนีจากหลักแห่งความจริง นี่ว่าเฮาเอาธรรมเป็นใหญ่ บ่สนใจไผ คำว่าบ่สนใจก็บ่ไปฆ่าไผดอก บ่ไปเอาใจไผ บ่ไปแก้ตัวกับไผ นั่นแหละ จึงถามทุกคนมื้อเช้า เมื่อยบ่ เมื่อยบ่ แต่ละคน แต่ละคนที่แสวงหาความสุขให้กับตนเอง เมื่อยบ่ ที่อยากให้ผู้อื่นดี เมื่อยบ่ ที่อยากให้คนอื่นมายกย่องเจ้าของดี เมื่อยบ่ ในการหาคุณค่าของชีวิต เมื่อยบ่ กับการหาจุดหมายของชีวิต มันอยู่ไส ความสุขที่สุดของความเกิดเฮาอยู่ไส เห็นหรือยัง นั่นแหละ ถึงถามว่าแต่ละคนน่ะเมื่อยบ่ คนเฮาสิหวั่นไหวไปตามความรู้สึกของเจ้าของเอง เพราะว่าบ่ทันเข้าถึงหลักธรรม ความรู้สึกหยัง อยากให้เขาว่าเจ้าของดี แต่คนมาด้อยค่าก็พยายามที่อธิบายให้เขาเห็นค่า นั่นแหละ จึงบอกว่าเฮาบ่ได้หวั่นไหวหยัง ซื่อๆ อยู่ และสุดท้ายก็ทุกคนต้องตาย ไปผู้เดียวแน่นอน จึงบอกว่าเฮาบ่ได้หวั่นไหวในหลักแห่งความจริงมันดอก ผู้ใดสิมาว่าใดก็ซ่าง คนที่มาให้ค่ากับเรา ให้ค่าแล้วก็จากไป คนที่มาด้อยค่ากับเรา ด้อยค่าแล้วก็จากไป สุดท้ายเฮาก็ตายในลมหายใจเฮาผู้เดียวเด้อ บ่มีผู้ใดซอยไผได้ อันนี้ ความรู้สึกเป็นของเฮาเอง แล้วเฮาจะไปแคร์ความรู้สึกผู้อื่นเฮ็ดหยัง เฮาเอาความรู้สึกที่ตั้งมั่นไว้กับธรรมะเด้ จะไปพยายามทำให้มันถูกตรงกับความรู้สึกของผู้อื่นเฮ็ดหยัง จะบอกว่าเมื่อยบ่ ที่พยายามสิไปอธิบายให้เข้าใจว่ากูทำดีนะ กูเป็นคนดี นั่นแหละ จั่งซั้นจริงๆ ร้อยทั้งร้อย ถ้าคนเว้าผิดใจมัน มันก็ว่าเลวทันทีเลยล่ะ ความดีบ่มีสักหน่อย จักว่าล่ะ นั่นมันเรื่องของคน เป็นเรื่องของโลก เป็นเรื่องของพวกที่เวียนว่ายตายเกิดในโลก แต่ว่าพวกเฮาบ่ได้หวั่นไหวในหลักธรรม เฮามีความบริสุทธิ์ใจในการที่กับธรรมะนะ สวดมนต์เฮาก็ตั้งใจ ตั้งใจ เต็มใจ บริสุทธิ์ใจต่างหาก เฮาบ่ได้เฮ็ดไปตามประเพณี เฮาบ่ได้เฮ็ดไปตามบุคคลผู้อื่นพากระทำ แต่เฮาเฮ็ดด้วยความบริสุทธิ์ใจ นี่แหละจึงบอกว่าบ่ได้หวั่นไหวกับใดๆ ทั้งสิ้น สวดมนต์บทนั้นบทนี้ เฮาบ่ได้สวดเพื่อว่าสิให้มันรวย บ่ได้สวดเพื่อว่าสิให้คนมายกย่องว่าสวดเก่ง สวดม่วน บ่ได้เกี่ยวกันกับหม่องหั้น แต่เฮาสวดเพราะว่าเฮามีความรู้ เฮามีความเห็น ความจริงของโลก ความจริงโดยธรรมนี่เอง เฮาก็เลยน้อมจิตลงไป สวดด้วยความตั้งใจ เต็มใจ และบริสุทธิ์ใจ ตั้งใจมุ่งมั่น นั่นแหละ บ่ได้สวดเพื่อว่าให้รวย บ่ได้สวดเพื่อว่าให้นั่นให้นี่ ใดๆ ทั้งสิ้น เป็นการรักษาคำสอนพุทธเจ้าไว้ หนึ่ง เพราะว่าเฮาได้เข้าถึง เฮาเข้าถึงความจริง ก็เพราะว่าเพิ่นเป็นผู้ไปรู้มาก่อนแล้ว เฮาเห็นคุณค่าที่เพิ่นบำเพ็ญเพียรฝ่ามาหลายอันหลายอย่าง ที่ทั้งอดทน ทั้งพยายาม หลายๆ อย่างที่อยากให้พวกเฮาหั้นได้เข้าถึงหลักธรรมอันแท้จริง นี่แหละจึงบอกว่าเฮาทรงจำด้วยความบริสุทธิ์ใจที่เฮาเต็มใจ บริสุทธิ์ใจในความท่องบนสาธยาย ถ้าบ่มีคำสอนอันนี้ที่เพิ่นนำมาสอน เฮาสิไปรู้ความจริงได้จั่งใด ไปเทียบเบิ่งโลด ต่างประเทศที่เขาบ่แม่นนั่นนี่ ก็รักโลภโกรธหลงโกรธเกลียด อาฆาตแค้นทำร้าย ทำลายล้างซึ่งกันและกันอยู่หั่นแหละ หมุนเวียนไปในโลกอันนี้แหละ จั่งว่าพวกเฮามันดุจดังว่าปลายเข็มกับท้องฟ้า พุทธศาสนาคือปลายเข็ม เฮ็ดจั่งใดสิเจาะท้องฟ้าทะลุออกไปได้นี่นะ แล้วจั่งบอกว่าเห็นคุณค่า เฮาจึงมั่นใจในหลักธรรม มั่นใจ เต็มใจ บริสุทธิ์ใจ เวลาเฮาสาธยาย คือสวดมนต์นี่ ออกจากความบริสุทธิ์ใจจริงๆ เด้ ตั้งใจนอบน้อมใส่อีหลี ถ้าบ่มีบุคคลผู้คือเพิ่นนั่นน่ะ คือพระพุทธเจ้านั่นแหละ เฮาสิบ่เห็นอันนี้เลย ขนาดเฮาเกิดอยู่ในแวดล้อมแห่งพุทธศาสนา มันสิธรรมดา ก็ยังบ่ได้เห็นคุณค่าของตน พุทธศาสนาคือคุณค่าของตนเองเด้ ศาสนาคือใจเจ้าของเองเด้ เจ้าสิถึงหรือบ่ถึงก็เรื่องของเจ้าคือกันนะ ว่าทุกคนให้ตั้งใจแน่ ศึกษาก็ศึกษามาแล้วก็ศึกษาเพื่อตนเองนั่นแหละ บ่แม่นเพื่อผู้อื่นเด้ เจ้าของเอง คือขนาด ถ้าเฮานั่งในการทำความเคารพจั่งซี้ เฮาก็ ถ้านั่งด้วยความเต็มใจและบริสุทธิ์ใจ บ่ได้เฮ็ดเล่น จิตใจของเฮาก็จ่อเข้าไป คือจั่งเฮาไปกราบแทบเท้าพระบาทของเพิ่นนี่เด้ ขนาดนั้น พนมมือจั่งซี้ก็พยายามระวังตัวเองบ่ให้มันคลาดเคลื่อน มันเมื่อยมือปานใดก็อดเอา จักบ่ล่ะ นั่นแหละ มาเคารพธรรม เบิ่งอยู่เรื่อย มือมันแวกออกจักหน่อยก็มาติงใหม่ แวกออกจักหน่อยก็มาติงใหม่ ขนาดนั้นเด้ ว่าตั้งใจเต็มใจบริสุทธิ์ใจ เพราะว่าเฮาบ่ได้เฮ็ดตามไผ เฮาเฮ็ดด้วยความบริสุทธิ์ใจของเฮาที่มีความเคารพนอบน้อมต่อเพิ่น ถ้าบ่มีเพิ่น โอ้ย จักเพิ่นสิไปหาฆ่าคนอยู่ทางใดล่ะ นั่นแหละ เลยด้วยความบริสุทธิ์ใจ สวดก็ออกด้วยความบริสุทธิ์ใจ พยายามให้ถูกต้องตามอักขระนะ พี่ ตัวมันเต็มใจ ตัวเฮาตั้งใจ เต็มใจ บริสุทธิ์ใจพี่ นั่นแหละ ความเป็นบุญเป็นอยู่พี่ เป็นอยู่ความบริสุทธิ์ใจพี่ ทรงจำคำสอนของเพิ่นแล้ว เมื่อเฮาเข้าถึงธรรม รู้ธรรม เห็นธรรมแล้ว ก็รับใช้ธรรม ส่งต่อธรรมต่อ คือว่าให้โอกาสทุกคน ภิกษุนักบวชทั้งหลาย ทางโลกเขาบ่ให้โอกาส แต่ว่าทางธรรมให้โอกาส ถ้าพุทธศาสนาบ่ให้โอกาส เอาไผสิให้ ก็เลยว่าเฮารับถึงธรรม ทรงธรรม รับใช้ธรรม ส่งต่อธรรม หลายๆ คนที่บ่มีโอกาส หรือบ่มีเงินนะ บ่มีเงินบวช บ่มีอันนั้นนี่ มาโลด ถ้าเต็มใจนะ มันบ่อึดผู้ถ่าจอบเป็นเจ้าภาพดอก เขาอยากได้พระดี เข้าใจบ่ล่ะ คนหลายๆ คนอยากได้พระดี อยากเห็นพระดี ปฏิบัติดี ปฏิบัติชอบ แต่ว่าบ่เคยคิดว่าตัวเองจะเป็นพระดี เข้าใจบ่ เขาก็เลยจอบถ้าเป็นเจ้าภาพ เฮาก็ให้โอกาส เปรียบดุจดังว่าส่งใส่เรือแล้ว ไม้พายมีพร้อม คือเฮารับต่อธรรมมาจากพระพุทธเจ้าเนี่ย เพิ่นก็ให้ไม้พายเฮาพร้อม เฮาพายไปเองแล้ว จักว่า บัดนี้เฮาก็เห็นคุณค่าที่เพิ่นให้เฮามาคือกัน เฮาก็รับใช้ธรรมะอันนี้ ส่งต่อธรรมความจริงอันนี้ บอกแนวทางให้ ส่วนสิพายหรือบ่พายก็เป็นเรื่องของผู้นั้นเองเด้บัดนี้ นั่นแหละ ทุกคนมีโอกาสเสมอกันเบิดนั่นแหละ แต่ว่าเจ้าของจะให้โอกาสเจ้าของบ่ นี่นะ จึงบอกว่าให้โอกาสตัวเองเด้อ ศึกษาในข้อวัตรของเจ้าของ อย่าทะเยอทะยานไปแต่ทางใหม่หลาย ความคิดนั่นแหละทะเยอทะยาน พวกนักบวชก็เลยเบิ่งข้อใช้ของเจ้าของนี่แหม อธิษฐานผ้า เปลี่ยนผ้าก็บ่ทันได้เป็น มีแต่อยากดีดอยากดิ้นออกไปอรหันต์เบิดเอาโลดเลย โอ้ย มีแต่สิพากันหันหัวลงนรกนะ นั่นแหละ แสดงอาบัติก็บ่ทันได้เป็น ยะถาก็บ่ทันได้เป็น อธิษฐานผ้าก็บ่ทันได้เป็น แต่ว่าความคิด เบ้ย จั่งมันแม่นแม่งอีหยังดอกจั่งว่า นี่คือความจริง แสดงว่าบ่อยู่ในกายเวทนาจิตของเจ้าของเด้ เนี่ย นั่นแหละ การ จึงบอกว่าภิกษุนักบวชบวชเข้ามาแล้วให้ศึกษาพระวินัย เพราะว่าพระวินัยเป็นเครื่องรักษานักบวช นักบวชก็ต้องรักษาพระวินัย อันนี้บ่ได้ใส่ใจอีหยังเลย จั่งมันเป็นจั่งใดเนาะ แสดงอาบัติก็บ่ทันเป็น อธิษฐานผ้าก็บ่ทันได้เป็น นั่นแหละ ยะถาสัพพีก็บ่ทันเป็น มันธรรมดาเด้เนาะ นั่นแหละ หลายๆ อย่างที่ ถ้าเฮาจ่ออยู่กับสิ่งนี้ ใจของเฮา ถ้าคนที่บริสุทธิ์ใจนี่ บ่ส่งความคิดออกไปทางนอก คือว่าบ่อยากร่ำอยากรวย บ่อยากได้ บ่อยากดีอิหยังไปทางโลกนี่ มันสิจ่ออยู่ในเจ้าของเอง เอ๊ะ อันใดพระเพิ่นเฮ็ดจั่งใดนี่ อันใดนี่ พระเพิ่นแสดงอาบัติแบบใด พระเพิ่นอธิษฐานผ้าแบบใด เพิ่นพิจารณาผ้า พิจารณาที่อยู่อาศัย เพิ่นกินยา เพิ่นกินแบบใดนี่แหม ฉันอาหารนี่ เพิ่นให้พิจารณาอาหารแบบใด จั่งซี้แหม บ่ทันได้เป็นเด้ หลายคนอยู่ แสดงว่าบ่ใส่ใจหยังเลยนะ เราคิดว่าสิถึงธรรมบ่ เราคิดว่าตัวเองสิเข้าถึงความบริสุทธิ์ได้บ่ ในเมื่อตัวเองบ่สำรวจตัวเองแหม อันนี้กูก็บ่ทันได้เว้ย อันนี้กูบ่ทันได้เว้ย แหม ฮู้นโดดไปหยังบุ ความคิด เรื่องของตัวเองเด้นี่ จะเฮาตัดออกมาจากแบบนั้นแล้ว แบบโลกๆ แล้ว มาทางนี้แล้ว เฮาก็ต้องใช้ชีวิตแบบนี้ คือฉันกินข้าวจั่งซี้ ปฏิสังขาโยเป็นบ่บุ เนาะ ปฏิสังขาโยใส่ผ้าก็บ่เป็น ปฏิสังขาโยพิจารณาอาหารก็บ่ทันได้เป็น มันต้องเว้าจั่งซี้ ปฏิสังขาโยพิจารณาอาหารบ่ทันได้เป็น ปฏิสังขาโยพิจารณาผ้าก็บ่ทันเป็น พิจารณากุฏิวิหารก็บ่ทันได้เป็น นั่นแหละ พิจารณายาก็บ่ทันได้เป็น เนี่ย มันหลายอย่างอยู่เด้ บอกคำวิกัปจั่งซั้นจั่งซี้ก็บ่ทันได้เป็นนะ ถ้าบ่ใส่ใจนำสิ่งเหล่านี้ มันสิเอาหยังมาได้เนาะ จั่งซั้นแหละ แต่ว่าให้ใส่ใจตัวเองแหน่ บ่แม่นสิไปเอาแต่มรรคผลโดยความคิด มันมีทาง ตั้งแต่แค่นี้ยังบ่รู้อยู่ สิไปรู้อิหยังที่มันหนักกว่านั้น พื้นฐานต้องแน่น พระวินัยพื้นฐานแน่นเด้ จั่งสิเป็นไปได้นะ บ่ได้คือคนทั่วๆ ไปเด้ จั่งซั้น เวลาสวดมนต์นั่นน่ะ เฮาก็ต้องตั้งใจ เต็มใจ และบริสุทธิ์ใจ มีความน้อมเข้าไปจริงๆ เด้ เห็นคุณค่าอย่างมหาศาลจริงๆ เด้ คำว่าสวดมนต์ สวดมนต์บ่แม่นคำสิมาเว้าเล่น มันเป็นคำสอนของพระพุทธเจ้าเด้ บทแต่ละบท แต่ละบทสามารถเข้าถึงธรรม บรรลุธรรมได้พุ้นเด้ ทุกบทเลย พุทธเจ้าเว้าคำใดคำหนึ่งโดยประโยคเดียวที่บ่มีประโยชน์ต่อคนอื่นเลย บ่มี ทุกประโยคสามารถนำเข้าไปพิจารณาเข้าถึงธรรม บรรลุธรรมได้นะ นะ ถึงว่าให้ใส่ใจแน่ อ่านเบิ่งดูในหนังสือเจ้าของเองเนาะ แต่เฮามาจั่งซี้แล้ว เฮาก็ตั้งใจใส่ตามมัน กฎระเบียบในข้อวัตรเขาเจ้าตั้งไว้นั่นแหละ ที่จริงบ่หลายดอก ภาษาอ่านหนังสือส่ำนี้หนึ่ง เฮ้ย ชั่วโมงเดียว บ่มีผู้ใดเฮ็ดนำก็ซ่าง เฮาเฮ็ดมาเป็นปกติอยู่แล้ว สิบอกว่าเนี่ย เฮาบ่เคยขาดในการสวดมนต์จักเทื่อ แต่สมัยใดแล้ว แต่เด็กน้อยแล้วเด้ จนเฒ่าเดี๋ยวนี้แหละ อยู่หม่องใดก็ซ่าง เขาบ่เฮ็ดนำก็ซ่าง กูเฮ็ดผู้เดียว เข้าใจบ่ล่ะ แต่สมัยที่เฮาทำวัตรผู้เดียวนี่ 3-4 ชั่วโมงพุ้นเด้ เพราะว่าเฮาสวดทั้งเบิดเลยทีเดียวเลย ซุมื้อ ซุมื้อ สวดทั้งเบิด อันนี้เฮายังเฮ็ดเป็นมื้อละแม่นบ่ มื้อนี้บทนี้ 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 เป็นสาม อันเฮาเอาในสี่บทนี่ บทสวดในทีเดียวเลยนะ เอาแต่ละเที่ยว เฮาสวดอยู่นี่ชั่วโมงแม่นบ่ แต่ละมื้อแต่ละมื้อมาตีใส่กันแล้วเป็นมื้อละชั่วโมง ชั่วโมง ชั่วโมง ชั่วโมงเนี่ย ก็เป็น 3 ชั่วโมงแม่นบ่ แต่เฮาสวดผู้เดียวนั่นน่ะ 4 ชั่วโมงกว่าๆ เด้ เพราะว่าเฮาสวดหลายกว่านี้ สวดเบิดอิหยังก็ดี แต่กี้ยอดพระกัณฑ์ไตรปิฎก เฮาก็สวด เห็นบ่ล่ะ พวกยอดพระกัณฑ์ไตรปิฎก พวกพระอรหันต์แปดทิศจั่งซี้ เฮาก็สวด เห็นบ่ล่ะ นะ นั่นแหละ ทุกอย่างล่ะ ทุกขปัตตา มันเฮาก็สวดนะ อัคคโตเว มื้อนี้ที่พวกนี้ เฮาบ่ทันได้พาสวดซื่อๆ นั่นแหละ หลายอย่างที่เฮาเฮ็ดมา หรือแม้กระทั่งชินบัญชร เฮาก็สวด เฮาท่องจำชินบัญชร เฮาท่องรอบเดียวหนึ่งได้ จื่อได้เลย นั่นแหละ เป็นจั่งซั้น แต่เฮ็ดอยู่ผู้เดียวนั่นสวดเบิด นั่นแหละเครื่องอยู่ของเฮาเอง สวดมื้อละ 3 ชั่วโมงกว่ามั่ง สี่มั่ง แถมซ้ำสวดเร็วอีกเด้ บ่ได้สวดสั้นๆ จั่งซี้เด้ บ่ได้สวดแบบนี้เด้ คือบทสิริ ฐิติ มหิ เตโช ชยา สิทธิ มหิทธิ มหาคุณา ปริมิตา ปุญญาธิการัสสะ สัพพันตรายา นิวาราณัสสะ มา ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เนี่ย มันสวดจั่งซี้เด้ ตะกี้ สวดผู้เดียวนั่นแหละ ผู้อื่นเจ็ดแปดคนเขาแล้วแต่ เฮาบ่ได้ไปสนใจให้ค่ากับไผพี่ เฮามุ่งมั่นเต็มใจและบริสุทธิ์ใจแต่เฮาเอง อยู่ไสก็ซ่าง อยู่วัดใดก็ซ่าง อยู่ป่าใดก็ตาม เฮ็ดอยู่จั่งซี้นะ นั่นแหละ แต่ว่าคุณค่ามันมีมากกว่านั้น กว่าเฮาสิคิดว่า สวดป้องกันนั่นเด้อ ผูกมิตรนี่เด้อ บ่แม่น กว่านั้นอีก เป็นการทรงจำคำสอนพุทธเจ้า กว่าเพิ่นสิได้ธรรมะมาแต่ละอันแต่ละอย่าง เฮาจึงเห็นคุณค่าหม่องนี้นะ ถ้าเฮาเต็มใจ ตั้งใจ เต็มใจ บริสุทธิ์ใจแล้ว มันสิย้อนมารักษาเฮาเองดอก แม่นเฮาบ่ได้นิยมความขลังๆ อิหยังดอก ที่เพิ่นว่า ธรรมะนี่ ย่อมรักษาผู้ประพฤติธรรม บุคคลผู้มีความจริงใจ เต็มใจและบริสุทธิ์ใจเด้ เอิ้นธรรมะ เป็นความจริง คือความจริงเด้อธรรมะ ธรรมะทั้งหลายเหล่านั้นที่เฮาสะสมไว้ล่ะ เวลามีภยันอันตรายหยังก็แล้วแต่ กลับมารักษาเฮาเอง คือบทนะมัตถุพุทธานังเนี่ย เฮาใช้มาตั้งแต่เป็นเด็กน้อยพุ้นเด้ บ่แม่นหากะมาพามาว่าเด้ แต่เป็นเด็กน้อยพุ้น นะมัตถุพุทธานัง นะมัตถุโพธิญาณ นะโมวิมุตตานัง นะโมวิมุตติญาณนะ นะโมสัพพัญญุตญาณะ และพุทธัสสัง มังคลัง โลเก เมตัญจะ สัพพโลกัสมิง มารสัมภาเว อปริมาณัง พุทโธ กัมมะธัมโม กัมมะจุติสัมพุทโธ เฮาสวดบทนี้ประจำ อันนี้คือนึกได้เมื่อไหร่ซัดเลย แต่ว่าในวัด ธรรมวัตรของเฮาก็ทำอยู่แล้ว นึกได้เมื่อไหร่ซัดทันทีนี่ อันตรายใดๆ ทั้งปวงมันบ่อาจสามารถเฮ็ดหยังเฮาได้ดอก เพราะว่าหยัง เฮาบริสุทธิ์ใจ เอานิทานมาประกอบนั่นนะ ก็เป็นเรื่องราวที่นิทานเป็นอดีตชาติของพุทธเจ้าเด้ล่ะ โมรปริตรแม่นบ่ นกยูงเวลามันสิหากินตอนเช้านี่ บินขึ้นไปเทิงปลายไม้ อันแง้วแง้วนั่นน่ะ ถ้าเป็นภาษาเฮาก็นะมัตถุพุทธานัง นะมัตถุโพธิญาเด้ รู้จักบ่ ก่อนที่สินอนก็ขึ้นไปอีกซะก่อนนั่นแหละ แง้วแง้วนั่นน่ะ อาเป ยามมื้อแลงก็สวดแบบนี้คือกันนะ นั่นแหละเพิ่นยังปลอดภัยมาตลอด ตะกี้อายุมันยืน 700 ปี 800 ปี กับดักก็บ่อาจสามารถรูดเท้าได้ บุคคลผู้ใส่ธนู ธนูก็ขาด หอกดาบปืนไฟหลาวแหลมต่างๆ บ่อาจสามารถทำอันตรายได้ แต่ว่าเฮาบ่ได้สวดเพื่อว่าแบบนี้ เข้าใจบ่ เฮาสวดด้วยความเต็มใจและจริงใจตัวนี้ เฮาสวดด้วยความบริสุทธิ์ใจของเฮาเอง สวดตามจริงที่เจ้าของเป็น บ่ได้สวดเพื่อ นั่นแหละ แคล้วคลาดตลอด สวดโลดผู้ใดก็เลย พวกอยู่เมืองนอกเด้อ พวกเจ้า ใกล้แล้วเด้ นะมัตถุพุทธัง อย่าขาดเด้อ นกยูงนี่รอดจากหอกดาบเหลาแหลมปืนไฟ และบ่วงแฮ้วต่างๆ ได้นี่ ก็เพราะว่านะมัตถุพุทธานังนี่เด้อ นะโมเฮาจนอยากลืมแล้ว รู้จักบ่ล่ะ มันก็บ่แตกต่างจากคำว่านะโม บ่หาแต่นะโมขึ้นก่อนก็ได้ดอกเด้อ เพราะว่านี่รวมในนะโมเบิดแล้ว ใจเฮาน้อมเข้าไปโดยความบริสุทธิ์ใจเลย นะมัตถุพุทธานังนี่ขอความเคารพนอบน้อม นะโมก็ขอความเคารพนอบน้อมคือกันนั่นแหละ เข้าใจบ่ล่ะ กับนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนี่ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระพุทธเจ้าองค์นั้น มันแปลมา เห็นบ่ล่ะ นะมัตถุพุทธานัง นะมัตถุโพธิญา นี่ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้มีพระภาคเจ้าทุกพระองค์เด้บัดนี้ บ่ว่าองค์นั้นเด้ อยากว่าเด้ รวมเบิดเลย นะมัตถุโพธิญาเด้ ขอความเคารพนอบน้อมของข้าพเจ้านี่จงถึงแด่พระโพธิญาณนี่ อันเป็นเครื่องตรัสรู้ของพระพุทธเจ้าทุกพระองค์ครับ นี่ไหม นะโมวิมุตตานัง ขอความเคารพนอบน้อมข้าพเจ้าจงถึงแด่ความหลุดพ้น หมายถึงพระนิพพานเด้ นะโมวิมุตติยา ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้พ้นไปแล้ว หมายถึงพระอรหันต์ นะโมสัพพัญญุตญาณ อันนี้เฮาต่อเอาเองดอก บ่มี อันในที่เพิ่น ในมูลปริตรบ่มีเด้อ แต่ว่าเฮาต่อเอาเอง เฮาเคารพนอบน้อมในสัพพัญญูคือรู้ทุกอย่าง นอบน้อมในบุคคลผู้รู้ทุกอย่าง อย่างว่านี้ มีพระพุทธเจ้าผู้เดียวนี่แหละ พุทธสังมังคลังโลเกนี่ เอามาจากไส เอามาจากพระมหากัสสปะ ตอนเพิ่นมาสร้างอันนี้ สร้างพระธาตุพนมนี่ เพิ่นสิย่างอ้อมเด้ เพิ่นก็นะมัตถุพุทธานังก่อนเด้ล่ะ เมืองนกยูงเด้ เมืองนั้น รู้จักบ่ล่ะ อันนั้นก็เลย เมืองนกยูงก็แม่น เมืองนกขุ่มก็แม่น ก็ของเกิดอยู่หั่นหลายชาติ หมายถึงพระพุทธเจ้าเฮา นั่นแหละ เพิ่นอ้อม พุทธสังเนี่ย พุทธธรรมสงฆ์เด้ หมายถึงพระพุทธ พระธรรม พระสงฆ์นั่น ที่เป็นที่พึ่งอันประเสริฐสูงสุดแห่งข้าพเจ้าเด้ พุทธธรรมสงฆ์นี่ มีความเมตตาอันหาประมาณไม่ได้ เข้าใจบ่ล่ะ นั่นแหละ ถึงว่าอปริมาณังนี่ เมตตัญจะ สัพพโลกัสสมิงนี่ เมตตาแก่โลกนะ อันหาประมาณได้ มานะสัมภาวะเย นั่นแหละ หาประมาณบ่ได้เลย อปริมาณัง ส่วนพุทโธกัมมัฏฐโมก็เอามาจากนิทานเพิ่นคือเก่านั่นแหละ เลยสวดนำ ที่จริงมีก่อนพระมหากัสสปะอีก มีพระพุทธเจ้า ถ้าสิเว้าตามหลักฐานมา พระพุทธเจ้าทั้งหมดเจ็ดพระองค์นั่น ไม่เคยกล่าวทิ้งร้าง ไม่เคยห่างทิ้งร้าง เข้าใจบ่ล่ะ คือบ่ลืมบทเหล่านี้ เข้าใจบ่ ไม่เคยห่างทิ้งร้าง ภาษาตะกี้เนาะ วันนี้เฮามาเว้าให้มันเข้าใจง่ายซื่อๆ เพิ่นสวดทุกองค์ เว้าง่ายๆโลด แม้นอาการวัตตาสูตรเนี่ย พระพุทธเจ้าทุกๆพระองค์ไม่เคยห่างทิ้งร้าง อยากว่าล่ะ ดำเนินตามนี้มาทุกพระองค์เลย ตามนี้แหละ เป็นจั่งซั้น เพิ่นแสดงธรรมอยู่สามครั้งเด้ล่ะ ในบันทึกเด้ ในไตรปิฎก เพิ่นแสดงอาการวัตตาสูตรอยู่สามเทื่อพู้น นั่นแหละ เทื่อแรกพระสารีบุตรเป็นผู้ถาม เทื่อที่สองไผล่ะ จื่อบ่ได้ เอาแต่เทื่อแรกนั่นล่ะ จั่งซั้น เรียกว่าให้ทุกคน ที่เฮาสวด ที่เฮานี่ระลึกนึกถึงนี่ ด้วยความบริสุทธิ์ใจเด้ รู้จักบ่ ตามความจริงของเฮาเองนี่แหม เฮาระลึกถึงนะมัตถุพุทธานัง นะมัตถุโพธิญาณนี่ เฮาเคารพนอบน้อมด้วยความบริสุทธิ์ใจเด้ เต็มใจและตั้งใจและบริสุทธิ์ใจเด้ นั่นแหละเอิ้นว่าความจริง จึงรักษาคนที่จริง จริงใจ จักว่า สวดด้วยความเคารพนอบน้อม ด้วยความบริสุทธิ์ใจ บ่ได้สวดว่าเพื่อสิไปป้องกันไผ ป้องกันเจ้าของ แล้วกูสวดอันนี้ดอกเว้ย กูจั่งสิรอด ก็บ่ได้แปลว่าจั่งซั้นเด้ แต่เฮาสวดด้วยความบริสุทธิ์ใจเฮา เฮาเห็นคุณค่าของเพิ่นแหม พระพุทธเจ้าเจ็ดพระองค์ไม่เคยห่างทิ้งร้างเด้ นี่จั่ง ย่อมนำธรรมเอาเหล่านี้เหล่านี้มาบอกแก่หมู่สาวกทั้งหลายนะ เรียกว่าเต็มใจสวดเถอะ พวกอยู่เมืองนอกก็พากันท่องเอาให้ดีๆ ให้มันคล่องปาก ให้มันขึ้นใจ นั่นแหละ มันคล่อง ขนาดฝันนะ ถ้าฝันในทางร้ายนี่ คาถานี่ขึ้นเอาเองโลด รู้จักบ่ล่ะ เป็นความจริงเด้ หลายๆ คนที่แม้กระทั่งว่ารถคว่ำ แต่ว่าบุคคลผู้นั้นบ่เลินเลยก็มีเด้ รถมอเตอร์ไซค์ถืกชนฟงไปบักไกล บ่เลินเลย ตามธรรมดาแล้วในหั้นเขาต้องเสียชีวิต แต่ว่านี่เขาเสียแต่ทรัพย์สิน เห็นบ่ล่ะ จั่งซั้นแหล้ว ก็ว่าเอาด้วยความเต็มใจเถอะ เดี๋ยวธรรมสิรักษาผู้ประพฤติธรรมด้วยความบริสุทธิ์ใจเอง ผู้สวดถึงด้วยความบริสุทธิ์ใจเด้ บ่แม่นสวดเพื่อว่ากัน จักบ่ สวดด้วยความบริสุทธิ์ใจ เพราะเห็นคุณค่าของพระพุทธเจ้าธรรมสงฆ์ต่างหากนะ มันสิกลับมารักษาเอง ที่เฮาได้ยินแต่คำว่าธรรมย่อมรักษาผู้ประพฤติธรรม เขาประพฤติด้วยความบริสุทธิ์ใจเด้ บ่แม่นประพฤติด้วยบ่บริสุทธิ์ใจ อันนั้นเอิ้นว่าสวดเพื่อสิหวังผลอย่างใดอย่างหนึ่ง อันนี้เฮาบ่ได้หวังผลอย่างใดอย่างหนึ่ง ขนาดฝันนั่นน่ะ สมมุติว่าฝันว่าผีไล่จั่งซี้ มันทั้งนึกขึ้นมาเองดอก รู้จักบ่ล่ะ คล่องปากขึ้นใจสิ เนี่ย มันคล่องฮอดเข้าไปในจิตแล้วนี่ มันสวดคาถาเอาเองผีก็หนีเด้ ขนาดในฝันยังเป็น เนาะ ยายลม ยายลมลาวฝัน ผีมาไล่แล้ว นึกหยังก็บ่ออก ก็นะวัตถุพุทธานังนะ ผีแตกหนีไปเองว่ะ ดูคนเคลิบเคลิ้ม ขับรถหลับในนะ ตัวนี้ขึ้นปั๊บขึ้นมาทันที เห็นบ่ ตัวอันพระคาถานี่แหละนะ แล้วก็สิมีพระสงฆ์องค์เจ้าองค์ใดองค์หนึ่ง คือจั่งกระซิบว่ามีอันตรายนะ แต่ว่าให้พวกเจ้าทำจงด้วยความเต็มใจเถอะ เฮาบ่มีความขลังดอก เฮาบ่ต้องการคำว่าขลังหรือว่าศักดิ์สิทธิ์ แต่ให้คู่คนแต่ละคนนะ ให้เฮ็ดด้วยความเต็มใจนะ มันมีอานิสงส์มากจริงๆ เด้อ บ่ธรรมดาเด้ เบิ่งโลดวัดแต่ละวัดที่เขาเจ้ามีความเจริญนั่นน่ะ สวดมนต์ทำวัตรเป็นประจำ เป็นหยังคือเจริญได้อะ ก็หมู่เทพเทวดาทั้งหลายมาฟังธรรม ที่สวดๆ นี่มันบ่แม่นอันเฮาสวดด้วยความเสนาะเพาะพริ้ง หรือสวดแค่ว่าเป็นหน้าที่เด้ บ่เด้ ที่เฮาของเฮาเองนี่ เป็นความเต็มใจ เป็นความบริสุทธิ์ใจในการที่สืบธรรมะ ทรงจำธรรมะ ด้วยความบริสุทธิ์ใจเด้ เฮาบ่ได้ว่าสิเพื่อผู้ใดมาเด้ เห็นบ่ล่ะ มันออกจากความจริงใจ ความบริสุทธิ์ใจของเฮาเอง เขาสัมผัสถูกต้องโดยเพราะว่าใจบริสุทธิ์เด้ ที่เขามาน่ะก็ดี บางนี้มีความสงบเย็น เห็นบ่ล่ะ เขาก็ไปสะกิดญาติๆ เขามาเองดอก หลวงตามาเพิ่นสิไปสวดหยังหลายเนาะ นะโมพุทธายะ พระพุทธไตรรัตนญาณ สีสหัสสะธัมมานี่นะ พุทโธธัมโมสังโฆ ยะถาพุทโมนะนี่นะ เพิ่นก็สวดแต่อันนี้เด้ล่ะ มาแบบใด เอา ก็มาด้วยความบริสุทธิ์ใจ ใจเพิ่นบริสุทธิ์ต่างหากล่ะ ก็จั่งซั้นตั๊ว หลวงตามา หลวงปู่ดู่เป็นผู้สอน ครูบาอาจารย์เพิ่น ก็ครูบาอาจารย์เฮาคือกันนั่นแหละ จั่งซั้นแหละ เดี๋ยวสิว่ากูอ้างอีกแล้วเนาะ ถ้าว่ากูอ้าง สูอย่าว่าเด้อ พุทธังธัมมังสังฆังสรณังคัจฉามิ สูเอาแต่อาจารย์สูโลด ถ้าสูแพงหลายใส่ถุงส่งสูไว้โลด เดี๋ยวก็ว่าเฮาอ้างว่าเป็นลูกศิษย์เพิ่น ก็ลูกศิษย์พุทธธรรมสงฆ์คักๆ ล่ะ ก็จั่งซั้นล่ะเว้ย สูก็จะอ้างพระสารีบุตรตั๊ว สูก็จะอ้างพระโมคคัลลาตั๊วเนาะ สูก็จะอ้างพุทธเจ้าตั๊ว สูก็เกิดบ่ทัน หลายคนว่าอ้าง ใครก็กล่าวได้ว่าซั่น นั่นแหละ หลวงตามามันบ่ได้สวดหยังหลายเด้ สวดแต่อันเดียวนี่แหละ ความบริสุทธิ์ใจ บุญมันเกิด เห็นบ่ บุญมันเกิด มันแผ่ออกไป พวกเจ้ากรรมนายเวร หรือภพภูมิต่างๆ เนี่ย เขาได้รับบุญกุศลนั่น เขาก็ขึ้นที่สูงมั่ง เกิดเป็นคนมั่งเด้ ภพภูมิต่ำๆ ที่เป็นญาติเป็นหยังก็แล้วแต่ บุญอันเกิดจากจิตตั้งมั่น อันในความสงบ มันส่งไปตามภพภูมิต่างๆ นรกก็ตาม นรกก็ตาม เปรตก็ตามนี่นะ นั่นแหละ มันเกิดแบบนั้น บุญเกิดโดยความบริสุทธิ์ใจ เข้าใจบ่ล่ะ บุญคือความสงบเย็นเด้ บุญบ่แม่นเอาของมาแลกเอา จั่งซั้น อันนี้ที่เฮาบัดนี้ เฮาก็สวดด้วยความบริสุทธิ์ใจของเฮา ที่สิทรงธรรม รับใช้ธรรม ทรงธรรมพร้อม ส่งต่อธรรมพร้อม ด้วยความบริสุทธิ์ใจของเฮาเอง บทธรรมจักรบางประเภท ฟังแล้วบรรลุธรรมก็มี อนัตตลักขณสูตร อทิตตปริยายสูตร ฟังแล้วบรรลุไปเลยก็มี มันบ่แม่นคำเว้าเฮาเด้ แต่ว่ามันเป็นความบริสุทธิ์ใจที่เฮาส่งต่อธรรมเด้ บริสุทธิ์ใจ เน้น อันนี้เน้น เพราะว่าเห็นหลายๆ คนจักยามใดสิแล้วเนาะ ซะมันยาว ซะมันไว ซะมันยาว ซะมันหยังสารพัดแต่สิว่าไปนะ เลยตั้งใจ ที่จริงถ้าเฮาบริสุทธิ์ใจ ตั้งใจ เต็มใจ อยู่ในปัจจุบันขณะตรงหน้า อยู่ในคำสวดนี่แหม แม่นว่าซั่น มันสั้นๆ หนึ่งเด้ อันแต่ละมื้อ เอ้า คือจบเร็วแท้พุ้นน่ะ พุ้นน่ะ แต่ว่ากูสิซัดเอาแม่งสามบท แต่ละมื้อนี่นะ มันเป็นสั้นๆ หนึ่งเด้ เพราะว่าหยัง เฮาบ่ได้ออกไปทางนอก ความคิดเฮาบ่ได้ออกไปเทียบเวลา อยากว่า ก็เลยเอิ้นว่าปัจจุบันขณะตรงหน้า นี่แหละสมาธิแปลว่าจิตตั้งมั่นนี่แหม เฮาก็ตั้งมั่นตอนนี้ มันเป็นสมาธิได้บ่ได้ เป็นเพราะว่าเฮาตั้งมั่นอยู่ในบทเดียวนี่แหม อยู่ในบทสวดมนต์นี่แหม การเสวนา เฮาก็จ่ออยู่ในเสวนาจังซี้นะ ทั้งธรรมจักรเฮาก็จ่ออยู่ใน ทเวเม ภิกขเว อันตา ปัพพชิเตนะ ตเส วิตวา โยจังกามัสสิ ขันธกัญญโยโค นี่นะ เฮาก็จ่ออยู่ในนี่หนึ่งแหม มันบ่ไปไสเด้ มันบ่มีอดีต มันบ่มีอนาคตเด้ มันมีแต่ปัจจุบันขณะตรงหน้า มันเป็นสมาธิแล้วเด้ จิตตั้งมั่นแล้วเนี่ย ตั้งมั่นในอันนี้ล่ะ นั่นแหละ แล้วว่ามันบริสุทธิ์ใจหม่องนี้ต่างหากที่มันเป็น และที่เป็นญาติเฮาเองที่เคยมีกรรมร่วมกันไปพร้อมจังซี้ ออกจากความบริสุทธิ์ใจของเฮา มันก็แผ่ไปหาอีพ่ออีแม่ อีปู่อีตาอียายไปเรื่อยตั๊ว ลุงป้าอาอาว ผู้มีพระคุณ หรือแม้กระทั่งว่า เจ้ากรรมนายเวร โอ้ มันมีบุญเว้ย กูไปเอากับมันกันหน้าเนี่ย มันก็มาหั่นตั๊ว มาฮอดก็ได้บุญมันแล้วก็ขอบใจหลายๆ เด้อหมู่เอ้ย พวกเอ้ย หั่นตั๊ว บัดก็เป็นหมู่เป็นพวกกันหั่นตั๊ว เฮาบ่ได้ว่าเจ้ากรรมนายวงยาเวร ทุกคนนี่เป็นเพื่อนกันหมดเด้นี่ เฮาบ่มีศัตรู มีแต่เพื่อน เข้าใจบ่ล่ะ เพื่อนกันเบิดอยู่ในนี่ ก็ฟังนะ ไปหยัง เพื่อนเกิดแก่เจ็บตายนำกันอยู่นี่ ให้ทุกคนน่ะตั้งใจ บทใดก็ได้ทั้งนั้น อย่าไปเลือกคำแต่งใหม่หรือไม่แต่งใหม่ก็ช่าง เพราะว่าเฮาสวดออกจากความบริสุทธิ์ใจที่เราจะเคารพนอบน้อม เห็นบ่ ไผสิแต่งใหม่แต่งเก่าซัดไปโลด มีหรือบ่มีในวจนะก็ซ่าง ซัดไปโลด เพราะว่าเฮานี่นอบน้อม จักบ่ คือเฮาแต่งเพิ่มเอาเองนี่ เฮาก็แต่ง เห็นบ่ เฮาแต่งด้วยความบริสุทธิ์ใจที่เฮาเคารพนอบน้อมเด้ จักว่าล่ะ บริสุทธิ์ใจจริงๆ เห็นค่าจริงๆ เด้ ก็บ่ ที่จริงมันบ่มีคำแต่งใหม่ดอก แต่ว่าเฮาเอามาใส่ไว้ซื่อๆ เห็นบ่ล่ะ นมัตถุพุทธานัง กับพระพุทธเจ้าโคดมต้องเป็นผู้ว่า แม่นบ่ซั่น ว่ามาแล้วปึ๊บ เฮาก็ไปเห็นคุณค่า เฮา คนที่รู้ทุกอย่างนี่บ่มีผู้ใดเกิน เลยเอิ้นว่าสัพพัญญู ก็เลยเอาว่า นะโมสัพพัญญุตญาณะ ก็มาใส่อีกแน่ เฮาก็ยกเอาตัวนี้มาใส่ตัวนี้ มันแต่งใหม่บ่เป็นดอก มันต้องของเก่าแหละ เพียงแต่ว่าเฮาเอามาสลับใส่นี่ซื่อๆ แต่ด้วยความบริสุทธิ์ใจเคารพนอบน้อมพระผู้รู้ทุกอย่างนะ สัพพัญญูแปลว่าผู้รู้ทุกอย่างนี่ เฮาเคารพนอบน้อมว่าผู้รู้ทุกอย่าง ด้วยความบริสุทธิ์ใจตัวนี้เด้อ บ่ได้เอามาขังเด้ล่ะ นั่นแหละ ถึงว่าธรรมย่อมรักษาผู้ประพฤติธรรม บุคคลผู้มีความบริสุทธิ์ใจ เรียกว่าบุคคลผู้มีความบริสุทธิ์ใจ ความบริสุทธิ์ใจอันนี้แหละ ย่อมรักษาผู้ประพฤติด้วยความบริสุทธิ์ใจ จึงเรียกว่าธรรมย่อมรักษาผู้ประพฤติธรรม ฟังดีๆ โลด ไผก็ดี ทุกอย่างมีค่าเบิดนั่นแหละ แต่กี้เฮาสวดเต็มเบิดนั่นแหละ คือจั่งอันบทธรรมจักรนี่ ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เทวา สัทธมนุสสาเวสุง นี่ บัดนี้มันหลาย ย้านพวกเจ้าว่าทั่วทีป ก็เลยบ่พาว่า ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เทวา สัทธมนุสสาเวสุง ตาวติงสา ไล่ขึ้น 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 จนฮอดพรหมโลกพุ้น ไล่ไปฮอดอนาคามีพุ้นเด้ บ่ธรรมดาเด้ ไล่ไปเบิดเอาโลด ไล่ไปฮอดพุ้น ฮอดอรูปพรหมพุ้นแหม นี่นะ แต่กี้เฮาสวดเต็มจั่งซั่นอีหลีแหม ถ้าสิสวดเต็มอยู่นี่ แม่มึง บัดนี้พวกนี้สิตายก่อนบัดนี้ เฮาบ่ว่าแล้ว ของเฮาอยู่ปัจจุบันตรงหน้าเด้ เฮาบ่ได้ไปคิดหน้าคิดหลังเด้ อดีตบ่มี อนาคตบ่มี ตอนนี้อยู่ในปัจจุบันขณะตรงหน้า มันเลยสั้น ออกมาแล้ว จบเร็วเถอะวะ แน่ จั่งซั่นแล้ว บ่พาสวดเบิด ถ้าสวดเบิดเนี่ยว่า โอ้ย เบิดทุก เอาอยู่ในหั่น มันมีต่อไปเบิดเด้ เอตทะโวจะ แล้วมันก็ต่อไปอีกเด้ เฮาก็เลยเอาเฉพาะย่นย่อเอา เฉพาะหัวใจ หัวใจเอา นิโรธธรรมมันติ แม่นบ่ล่ะ พอ สัมมาภุมมานัง เทวานัง ถ้าสวดช้าๆ ก็พอดีแล้ว ภูมมานัง เทวานัง อยู่หั่นน่ะ ก็ทำนองไผทำนองมัน บ่เป็นหยัง บ่ผิดนะ ถ้าบ่ตั้งทำนอง บ่มีทำนอง มันก็บ่เป็นหนึ่งเดียวกัน ก็บ่เกิดความสามัคคี เข้าใจบ่ล่ะ เลยสวด ก็เรียกว่า สวดทำนองใดมันก็บ่ผิดดอกนะ ได้ทั้งบท หลายๆ อย่างที่เฮาบ่เอามาสวดนะ แต่สวดเต็มหั่นมึงเอ๋ย 4 ชั่วโมงพู้นแหล้ว สวดช้าๆ จังซี่ โอ้ย เคิ่งมื้อ เฮาว่าช้าเด้ ที่เฮาสวดอยู่นี่ เคิ่งมื้อสิจบบ่บุแล้ว เอาตามเฮาสวดเบิด เฮาซัดหลายกว่านี้เด้อ พวกสหัสนัยหมู่นี้สวดเบิดนั่นแหละ ฮู้จักบ่บุ บ่จักซ้ำเนาะ แท็กซี่ก็บ่ฮู้จัก ฮู้จักบ่สหัสนัย จั่งซั้นแล้ว ไล่ความบรรลุธรรม บุคคลผู้ประพฤติง่าย บรรลุง่าย ประพฤติง่าย บรรลุยากน่ะนะ ขิปปาภิญญาทันทาน่ะนะ เนี่ย มันลืมแล้วบ่ได้สวด มันต้องเอาหนังสือมากาง จั่งซั้นแล้ว เป็นเฮาสวดด้วยความเคารพนอบน้อม สวดด้วยความเต็มใจและตั้งใจ ที่สำคัญคือบริสุทธิ์ใจเด้ ที่เฮาสวดนั่นนะ คืออย่างโอวาทปาติโมกข์ อุทธิตัง โข เตนะ ภะคะวะตา ชะนะตา ปัสสะตา อะระหะตา สัมมาสัมพุทธานะ โอวาทปาติโมกขัง ติหิ คาถาหิ ขันติ ปะระมัง ตะโป ติติกขา นิพพานัง ปะระมัง วัฏันติ พุทธา เนี่ย เอา เฮาก็สวดจั่งซี้ แต่กี้เฮาสวดผู้เดียว ปานนั้นยัง 3 ชั่วโมง 4 ชั่วโมงอยู่เด้ ขนาดนั้น อย่างอันบทอิหยังล่ะ มหาสมัยสูตรจั่งซี้ บักเร็วๆ เด้ สวดก็เลย ปกติเบิ่งดูมีแต่บทยาวๆ เด้เนาะ เขาก็ว่าเอาแม่อันภิกขุปาติโมกข์ใส่อีก ตายบัดนี้ ยาวกว่าหมู่อันนั้น คือโพชฌงค์ที่จริงมันบ่แม่นส่ำนี้เด้ มันเป็นหัวข้อย่อๆ ซื่อๆ เด้ โพชฌังโค สติสังขาโต ธัมมานังวิจโย ถะ วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ สามาเร สมาธุเปกขา โพชฌังคา นี่ มันเป็นย่อๆ ซื่อๆ เด้ คำว่าพระพุทธเจ้าเว้าน้อยๆ แต่ว่ารายละเอียดพุ้น สมัยกาลครั้งหนึ่ง เห็นบ่ล่ะ พระโมคคัลลาป่วยมั่ง พระอิหยังล่ะ ป่วยมั่ง สามบทบักใหญ่เต็มๆ พุ้นเด้อ ในโพชฌังโคนั่นน่ะ ผู้ใดว่ามันน้อยเดี๋ยวนี้ บางทีพระพุทธเจ้าบ่สบาย พุทธเจ้าก็ให้พระอานนท์บ่แสดง หรือพระโมคคัลลาแสดงนี่แหละ นั่นแหละ เห็นบ่ล่ะ เอกราชา ธัมมราชาปิ เกรัญเญนาภิปีริโต จุนทเถเรนะ เนี่ย พุทธเจ้าแสดงให้พระจุนทะมั่ง เนี่ย พระจุนทะ จั่งซี้แล้ว บางทีนั่นน่ะ สมัยหนึ่งพระพุทธเจ้าก็บ่สบาย ก็ยังให้พระโมคคัลลาแสดงให้ฟังเด้ล่ะ แน่ จั่งซั้นแล้ว มันยาวๆ เด้ บ่ธรรมดาเด้ ที่เฮามารู้สั้นติปิแค่นี้ โอ้ย ปานนั้นยังว่ายาวแท้ เนาะ เพราะอิหยังนี่ เลยว่าที่พาเฮ็ดนี่ก็หัวใจ หัวใจแล้ว พากันตั้งใจเต็มใจและบริสุทธิ์ใจโลด อานิสงส์มันมีตรงบริสุทธิ์เด้อ มาก นั่นแหละ อานิสงส์มีมาก แล้วก็เป็นการทรงธรรมจำคำสอนของพุทธเจ้า เป็นการรักษาคำสอนพุทธเจ้าเด้นี่ เฮาบ่ได้สวดเพื่อว่าเป็นแค่ว่าข้อวัตรปฏิบัติธรรมดาเด้ ถึงเวลาแล้วทำวัตร เฮาบ่ได้เฮ็ดว่าจั่งซั้นเด้ ความหมายเฮานั่น ถึงเวลาแล้วต้องทำความบริสุทธิ์ใจมันถึงหั้นนะ มันเป็นจั่งซี้เด้ ความหมายเฮา จั่งใดจะพากันขี้คร้านหลาย พากันท่องจำเอาแนวใส่เจ้าของแน่ แม่นบ่ล่ะ ยิ่งประเภทอัน ไปตามป่า ไปธุดงค์ในป่าจั่งซี้เนาะ ไปทำความเพียรในป่านั่นแหละ ถ้าเฮาบ่มีความบริสุทธิ์ใจจริงๆ ตายเด้ ว่าเด้ซั่น บทธรรมทุกบทที่แสดงนั่นน่ะ หมู่เทพเทวดาเขาก็ได้ฟังนำ เขาก็บรรลุไปนำเด้ เขามีของเก่าของเขาไว้แล้ว อาจจะบ่บรรลุเพราะว่าห่วงนั่นห่วงนี่ อะไรนั่นอะไรนี่ บัดนี้มันไปตัดขาดออกจากความห่วงหม่องนี้ บางใดบางหนึ่งแล้วก็มาฟังซ้ำอีก บรรลุก็มี ทุกบทที่พระพุทธเจ้าแสดงธรรม มีทั้งคนทั้งเทวดาบรรลุเบิด ทุกบทเลยเด้ ทุกบทเลย แต่ว่ามันยากสินำมากล่าวซื่อๆ ดอก เฮาก็ค่อยๆ เว้าไปนั่นล่ะ ก็บ่ค่อยดอกว่า เว้าแฮงๆ แม่งโลดล่ะ ลางเทื่อก็ด่า ค่อยๆ อธิบายให้ฟังไป ผู้ฟังก็ฟัง ผู้ฟังก็สั่งแม่ง มันหังมาดอกเนาะ ตาสิน ด่าไปด่ามามันหังมาดอก มันถืก จั่งซั้น เรียกว่าให้เห็นคุณค่า คุณค่านี่ คุณค่าที่พระพุทธเจ้าไปเห็นความจริง ความจริงของธรรมะ ความจริงของโลก ความจริงโดยบริสุทธิ์ เพิ่นนำออกมาให้เฮา ถ้าบ่มีเพิ่นเด้ครับ ตายละเฮาเป็นคือพุ้นละ คือมันนำหมา หมูหมานำบ้านเฮานั่นล่ะ เยอะแยะเนาะ และสัตว์เดรัจฉานที่เขาฟังธรรม บางจำพวกอะ ที่จริงเขาเข้าใจเด้ รู้จักบ่ สมัยหนึ่งพระกุมารกัสสปะ เป็นผู้แสดงธรรม เป็นผู้แสดงธรรมด้วยเสียงไพเราะเพราะพริ้ง พระกุมารกัสสปะ สมัยนั้นเพิ่นเกิดเป็นนกกาเหว่าเด้ รู้จักบ่ล่ะ เพิ่นก็ท่องอัน เพิ่นทำความเคารพนอบน้อมพระพุทธเจ้านะ ที่เฮายินว่ากาเหว่า กาเหว่านั่นน่ะ เขาสวดมนต์เด้นั่นน่ะ แต่ว่ามันเป็นภาษานั้น เฮาบ่รู้ภาษาเขา แต่ว่าเขารู้อยู่ พระพุทธเจ้าปทุมมุตตรสัมมาสัมพุทธเจ้าเนี่ย ออกบิณฑบาต นกกาเหว่าเนี่ยทำความเคารพนอบน้อมเนี่ย ฮ้องกาเหว่า กาเหว่าอยู่นั่นน่ะ หมายถึงว่า นะโมเตปุริสาชัญญะด้วย ข้าพเจ้าขอถึงพระมหาบุรุษผู้มีชัยชนะ อันมารทั้งหลายเขากระทำไม่ได้เลย มันฮ้องกาเหว่า กาเหว่านั่นน่ะ มันทำความเคารพนอบน้อมด้วยความบริสุทธิ์ใจมันเด่น ตะกี้เป็นนก เลยเอิ้นมัน ด้วยบุญกุศลอันทำความเคารพนอบน้อมด้วยความบริสุทธิ์ใจเด้ รู้จักบ่ นั่นแหละ หลังจากนั้นมันก็เกิดเป็นคนและเทวดามาตลอด ตลอดเลยเด้ ตลอดเลย จนว่ามาเกิดเป็นกุมารกัสสปะ ลูกนางภิกษุณีนั่นแหละ นางภิกษุณีอันนั้น ลาวมีความศรัทธาว่า ในศาสนาลาวบ่อยากได้ผัวดอก พ่อแม่บังคับเอา บังคับแล้วก็ขอผัวบวชซุมื้อ ซุมื้อ จนว่าหาเมียให้ผัวใหม่ได้ หาเมียใหม่ให้ผัวได้พุ้นละ จั่งได้บวช แต่ว่าลาวบ่ฮู้เมือว่าลาวท้องก่อนบวช ลาวท้องมาแล้วในเดือนกว่าๆแล้วนั่นนะ 2 เดือนแล้วได้บวชนั่นนะ ท้องใหญ่ขึ้นใหญ่ขึ้นนั่นแหละ ท้องกุมารกัสสปะนี่แหละ จั่งให้เทวทัตไปตัดสิน โอ้ย มันก็ตัดสินตามอารมณ์มันน่ะเนาะ บักห่านั่น มันว่าซั่น สึกอย่างเดียวบ่ได้ พุทธเจ้าเอิ้นพระหาอุบาลีเลย อุบาลีอยู่ไส นางวิสาขาอยู่ไส พระเจ้าปเสนอยู่ไส น่ะ เอิ้นมาตั๊ว เอิ้นมาตรวจคำ ไล่นับเดือนเม้นขาดยามใดยามใดก็ไล่ เอ้า มึงท้องมาก่อนบวชเด้นี่ แน่ บ่แม่นมาท้องตอนบวชเด้นี่ นะ ก็อยู่ไปจนว่าออกลูกพุ้นละ หลังจากออกลูกพุ้นแล้ว จิตใจมันเปลี่ยนที่มันห่วงลูก บ่เป็นอันการทำความเพียรอีหยังเลยเด้อบัดนี้ ส่วนลูกนั่นก็พระเจ้าปเสนเอาไปเลี้ยงนั่นน่ะ อายุได้ 7 ขวบ ก็เลยรู้เรื่องของเจ้าของว่า มันมีพวกกุมารอื่นๆที่เป็นลูกกษัตริย์คือกัน ล้อเด้ซั่น มึงบ่แม่นลูกพ่อกูดอก มึงน่ะเก็บมาเลี้ยง อยากก็ล่ะ หมายถึงว่าอีพ่อกูเก็บมึงมาเลี้ยงซื่อดอกนะ เด็กน้อยมันก็หยอกกันล่ะเนาะ พระเจ้าปเสนก็แม่นว่าสิมีลูกผู้เดียวเนาะ มีเป็นพันๆพุ้นเนาะ มีบักหลายพุ้นเนาะ เพิ่นก็ล้อเลียนแน่นะครับ ก็เลยถามจริงๆ พ่อก็เลยต้องบอกนะ แม่เจ้าเป็นภิกษุณี สลดใจฟึบทันทีเลย ก็เว้าเรื่องราวฟัง ถ้าท่านพ่อสิให้รางวัลลูกอย่างดี ขออย่างหนึ่ง ขอบวช เนี่ย ก็ให้บวชนะ บวชมาแล้วเพิ่นก็บรรลุธรรมเร็วๆเด้ล่ะ เบิ่งดูอานิสงส์อันกาเหว่า กาเหว่า จักว่า อันอานิสงส์ นะโมเตปุริสาชัญญะ ข้าพเจ้าขอทำความเคารพนอบน้อมพระมหาบุรุษเจ้า ผู้มีชัยชนะอันประเสริฐนา ผู้ที่มารไม่อาจสามารถทำอันตรายพระองค์เจ้าได้นะ อันกาเหว่า กาเหว่า ที่จริงก็สวด ถ้าแม่นเฮาก็นะโมตัสสะนั่นแหละ จักบ่ล่ะ ถ้าแม่นเฮาก็ว่าจั่งซี้ก็ได้นะ จั่งซั่นเด้ล่ะ นี่แหละ ลาวเลยด้วยอานิสงส์อันนั้นติดตามเก่ามา ลาวเลยเป็นคนที่เทศน์ม่วน จักว่าเทศน์ม่วน สละสลวยดี เป็นที่พอใจของมหาชนทั้งหลาย จั่งซั่นแล้ว เทียบเอาว่าสัตว์มันก็ยังรู้เนาะ เพราะว่ามันหยัง มันบริสุทธิ์ใจ จักว่า อานิสงส์นั้นยังส่งมาสิ 91 กัปพุ้นเด้อ แต่สมัยนั้น ไล่มาจากพระพุทธ บ่แม่น 91 กัป ถ้า 91 กัปต้องเริ่มจากพระทีปังกร ตอนนี้พระนี่แล้ว 61 กัป เปลี่ยนเลขเอา กลับลงมา สู้สลับล่างสลับบนเอาเด้อ อันผู้จอบกูนี่อยู่แนวนี้ก็เลย สลับล่างเอาเด้อ มันมีเด้ อาจารย์อายุเท่าใดก็ถาม โอ้ยเนาะ บ่บอกหนีว่ะ โอ้ เพิ่นศูนย์ว่าเด้ ซื้อถืกเสยพวกบ้าเอ้ย เอาไปบวกกับความคิดเจ้าของ นั่นกูว่าแล้ว เขาว่าเด้ มีเบิดอิหยังก็ดี บ่ได้บอกเลขเด้อ สลับบนสลับล่างกลับเอา นั่นแหละ เรื่องราวมันมีมาจังซี่ สัตว์เขารู้อยู่ในภาษา นั่นแหละ บาปกรรม วิบากกรรม ก็เลยต้องรับแบบนั้น กุมารกัสสปะมาบวชแล้วก็บรรลุธรรม แม่นี่บ่เป็นอันใดล่ะ แต่กี้ศรัทธา พยายามปฏิบัติขนาดหนัก ตั้งแต่ออกลูกมานี่นะ ความอาลัยเห็นบ่ ความอาลัย ความห่วง นำมาเบิ่งแต่ลูก นำไปนำมาอยู่ ลูกบรรลุอรหันต์แล้ว รู้เด้ ลูกก็เลยไปแสดงธรรมให้แม่ฟัง แม่นั่นนำมาหาลูก ลูกนี่เว้าคำหยาบคายใส่เปี้ยง เปี้ยง เปี้ยงใส่แล้ว เกิดความสลดใจ หนีออกไปทางอื่นนั่นแหละ แม่บรรลุธรรมแล้วดอก จังไปขอขมา เข้าใจบ่ล่ะ จังซั่น นี่พูดถึง อันนี้ต้นหัวข้อเฮาคือว่า ขนาดสัตว์มันเป็นผู้มีความบริสุทธิ์ใจเคารพนอบน้อมถึงพระพุทธเจ้าเด้นี่ มันเลยมีอานิสงส์ขนาดนั้น บริสุทธิ์เด้ จักบ่ล่ะ จังซั่น หลายอยู่เด้อ สัตว์ทั้งหลายที่ว่าได้เกิดมาเป็นคนมาเป็นพระหมู่นี้ อีเกียค้างคาวหมู่นั้นเด้อสัตว์ เห็นบ่ล่ะ ขนาดพวกโจรทั้งหลาย ลูกศิษย์พระสังกิจจะสามเณรก็ 500 เลย โจรก็เลย ธรรมดาวะ ที่จริงมันบ่ถึง 500 ดอก คือมันเลวหลาย เขาเลยเอิ้นพวกโจร 500 ซื่อ 30-40 กว่าคนก็เอิ้นโจร 500 ความเลวมันหลาย พวกโจร 500 พวกโจร 500 จังซั่น คนสารพัดความเลวน่ะ ก็เลยว่าจังซั่น เฮาเป็นคนแท้ๆ เป็นหยังเฮาสิบ่แสดงความบริสุทธิ์ใจใส่ได้เนาะ แล้วพวกที่เข้ามาจังซี่เนี่ย ให้ถือเอาพระพุทธเจ้าด้วยความบริสุทธิ์ใจ ถือเอาพระธรรมคำสอนเป็นแนวทางการเดินของเจ้าของเองด้วยความบริสุทธิ์ใจ ถือเอาเจ้าของเองเป็นที่พึ่ง นั่นแหละพระสงฆ์ เข้าใจบ่ อันนี้เป็นสมมุติสงฆ์อย่างหนึ่ง แต่ว่าถ้าสิถึงสงฆ์แท้ๆ สังฆังสรณังแท้ๆ เจ้าของเองเด้อ นั่นแหละ พุทธธรรมสงฆ์คือเจ้าของเอง สงเคราะห์ตัวเองให้เป็นเถอะ ด้วยความบริสุทธิ์ใจ เจ้าสิบ่บรรลุก็ซ่าง เป็นอันว่าผู้ใดก็ซ่าง เลิกเชื่อถืออย่างอื่น ถือเอาคำสั่งสอนพุทธเจ้า ถือเอาเฉพาะธรรมะ เดินตามธรรมเดิมนี้ ได้มั่งบ่ได้นั่นก็ช่าง ห่างไกลจากอบายภูมิแน่นอน เข้าใจบ่ล่ะ มันหลายคนอยู่เด้ที่เขาทำผิดบาปมามาก ขนาดไปปล้นยังไหว้พระซะก่อนก็มีเด้ เป็นเรื่องจริงนะ พุทธังธัมมังสังฆังสรณังคัจฉามิ ไปปล้น ธรรมดาบ่ มี ในตำรามันหลายโพดหลายกลุ่มมันยังนี่ แต่สุดท้ายเขาก็ฆ่าตายคือเก่าหั่นล่ะ แต่ว่าตายน่ะ ไม่ได้ตกอบายภูมิ เข้าใจบ่ มันมีโจรซื่อวางได้แน่ล่ะ มันหลายกลุ่มอยู่ บาง พอแต่เขาบัดใจสิขาดนะ พุทธังธัมมังสังฆังสรณังคัจฉามิ ว่าซั่น ไปสวรรค์ แต่บางคนก็ได้แต่พุทธอย่างเดียว โธบ่ทันได้เขาฟันคอก่อน บางคนก็แค่นึกถึงภาพพระองค์ใดองค์หนึ่งที่เคารพนับถือ จักบ่ ตายก่อน ไปสวรรค์เบิด เนี่ย สำคัญนี่ล่ะ ถึงว่าเฮาเป็นหยัง เฮาคือบ่เฮ็ดไว้แต่ก่อนเฮาสิตายโลด คือบ่ฝึกให้มันชินชาอยู่กับสิ่งนี้แหม ไปหัวซ่ามันหยังภาษาฤกษ์งามยามดี ดวงดงเดือนดาว ผีสางนางไม้ทั้งใด บ่มีผู้ใดซอยไผได้นอกจากตนนี่ อัตตาหิอัตตโนนาโถ เห็นบ่ล่ะ ลึกซึ้งคือหยังนี่เด้อ มันธรรมดาเด้อ เฮาเฮ็ดอิหยัง เฮาเคารพนอบน้อมด้วยความบริสุทธิ์ใจจริงๆ รถพากลางเฮานี่มันก็ยัง คือมันนั่งงึดอยู่ที่หลัง มันรอดได้จังใดนะ แต่ว่าอย่าลืมว่าเฮาสวดมนต์เป็นประจำ นะมัตถุพุทธานัง เช้าแลง อย่างต่ำ แต่ว่าบ่เคยมีจักเทื่อสิว่าสองเทื่อสามเทื่อ บ่มี มันจื่อบ่ได้ คือบ่ต่ำกว่า 10 20 เทื่อดอกไป ของมันอยู่ในใจเฮานี่ เฮานึกๆ เอานะ ตะกี้ เดี๋ยวนี้ก็ว่าอยู่เด้อ ซุมื้ออยู่แหมเนาะ จั่งซั้นแหล้ว ด้วยความบริสุทธิ์ใจเด้ บ่แม่นด้วยหวังว่าเด้ คือพระปริตรนี่ ปริตรแปลว่าปกป้องคุ้มครองนี่ เฮาบ่ได้สวดเพื่อว่าสิปกป้องคุ้มครองดอก แต่เพิ่นพูดถึงอานิสงส์ของบุคคลผู้สวดสาธยายนี่ ด้วยความบริสุทธิ์ใจ โตนั้นสิมาเอง บ่ได้สวดหวังว่า รู้จักบ่ล่ะ บ่ได้สวดเพื่อว่า แต่ว่าเขาสวดด้วยความบริสุทธิ์ใจ มันสิมีอานุภาพแรง คือจั่งมหาธารณปริตร มีผู้ใดอ่านคำแปลอยู่เดี๋ยวนี้ แท็กซี่ มึงอ่านจักเทื่ออยู่บ่ อุ้ย ก็จั่งซั้นแหล้ว สวดได้บุบุ ตั้งคำขึ้นต้นมันก็สุดยอดสวยหรูเลย เห็นบ่นะ พุทธานัง ชีวิตัสสะ นะ สักกา เกนะจิ อันตรายโย กาตุง ตถา เม โหตุ แหม อันชีวิตแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ที่ใครๆ ไม่อาจทำอันตรายได้ฉันใดนี่ ขอชีวิตความเป็นอยู่ของข้าพเจ้า จงเป็นดุจดังเช่นนั้นด้วยเถิด คำว่าขอนี่บ่แม่นว่าเฮาไปขอแบบนั้น แต่เฮานี่สวดด้วยความบริสุทธิ์ใจ จักบ่ล่ะ ไล่ไปเบิ่งติล่ะ ทิติลา ตันทิลา มันทิลา โลคิลา กัลลา ทุปิลา นี่เห็นบ่ล่ะ ผู้ใดสวดด้วยความบริสุทธิ์ใจจริงๆ มีอานุภาพดุจดังพระอาทิตย์ขึ้นถึงเจ็ดดวง ขนาดนั้นเลย สามารถรู้ความคิดร้ายของบุคคลผู้อื่นได้ บุคคลผู้ที่จะทำอันตรายแม้วันหนึ่งก็ไม่สำเร็จ 2 วันก็ไม่สำเร็จ 3 วันก็ไม่สำเร็จนี่ มีอานุภาพกางกั้นดุจดังตาข่าย ธรรมดา อ่านเบิ่งได้บ่หยังเนาะ สามารถรู้ความคิดร้ายเด้ แต่ว่าเฮาบ่ได้สวดเพื่อว่าสิสามารถรู้ความคิดร้าย เฮาสวดด้วยความบริสุทธิ์ใจ ระลึกถึงคุณงามความดีที่เพิ่นแสดงมาทั้งเบิดเด้นี่ เห็นบ่ล่ะ จั่งซั้นเด้นะ เบิ่งดีๆ ได้บ่หยัง พระพุทธเจ้าเป็นผู้มีบุญจั่งซั้นจั่งซี้นี่ล่ะ มีจรณะนั่นจรณะนี่ก็ว่าไปก็ เฮาสวดด้วยความบริสุทธิ์ใจที่เคารพนอบน้อมเพิ่นต่างหากเด้ นั่นแหละจั่งว่าผู้ใดสวดอีหยังก็ซ่างที่มีความเคารพนอบน้อม เป็นสื่อความหมายถึงพระพุทธธรรมสงฆ์ เป็นสื่อความหมายนะ คือ ก็บ่แม่นพุทธวจนะ นะโมพุทธายะ พระพุทธไตรรัตนญาณ สีสหัสสะทุธัมมา นี่เห็นบ่ แต่ว่าสื่อความหมายถึงพระพุทธเจ้า เขาเจ้าก็เห็นบ่ จั่งซั้นแหล้ว คือเจริญรุ่งเรืองไปได้ซั่น นี่แต่พวกเฮาว่าหลังสิเจริญหาแม่ง บ่เจริญดอกจั่งซั้นนะ ถ้าคอยไปทิ่มแทงแต่ผู้อื่น แต่ว่าเขาน่ะทำด้วยความบริสุทธิ์ใจ เฮาก็สวด เป็นหยังเฮาสิบ่สวด เวลาเฮานึกได้ เฮาก็นึก สีวลี จะ มหาเถโร ถ้านะโมพุทธายะเยอะ เฮาก็ยังสวดเนาะ ไปไสเดี๋ยวบุมันได้ มันรวยแล้วบ่มาหาเฮาจักเทื่อ เณรอันนั้น ของจริงเด้อ อยู่นี่หนึ่งเด้อล่ะ เณรนะโมพุทธายะเยอะนี่นะ ตะกี้มันหนุ่มๆ แต่ไผก็บ่ใส่บาตรให้มัน มันแต่งตัวก็ขี้ร้าย อุยุอายะ แบบเบิ่งบาตรอะสิเมือแล้ว โอ้ย บ่ได้กินข้าวดอก มึงมานี่ กูสิบอกว่า สวดคาถา เวลาหลวงพ่อใส่คาถาใดก็ โอ้ย กูก็มีแล้วเนาะ ว่าซั่นกูสิหลายอยู่นะ นะโมพุทธายะ โอ้ บ่ครับ ว่าซั่น มันไปลืมแนวใดล่ะ มื้อใหม่มามันสวดมาแล้วนะ เต็มบาตรมาถือถุงพร้อมเด้ มึงสวดว่าจั่งใด นะโมพุทธายะเยอะ โอ้ เยอะก็เยอะว่า พอมันได้เยอะจริงๆ นะ ปล่อยเลย อยากว่าล่ะ มันก็สิเข้าใจว่าซั่นไปเลย กะซ่างมันตัวมันได้ซุมื้ออยู่เนาะ จั่งซั้นแหล้ว อันนี้เว้าเรื่องจริงเด้ บ่ได้เว้าเดาเอาเด้ อยู่อำนาจเฮานี่แหละ เห็นว่าแต่งตัวให้ใหม่ เอาบาตรให้ใหม่อยู่นั่นน่ะ มึงก็พันผ้าดีๆ แหน่ เฮ็ดจั่งซี้ เฮ็ดจั่งซี้ แต่งบาตรแต่งหยังให้ เห็นบ่ แล้วก็บอกคาถาให้ นะโมพุทธายะเยอะ เฮาบ่ได้ว่าเยอะ เฮาว่ายะ แต่ว่ามันเป็นผู้ว่าเยอะเอาเอง ถ้ามันได้เยอะก็เอานะเนาะ ก็แล้วไปตั๊ว นี่ มันก็สื่อความหมายถึงความนอบน้อมพุทธเจ้า อยากว่าล่ะ มันมีความบริสุทธิ์ใจในการสิสวดได้นั่นนะ มันบ่ได้สวดเพื่อว่าให้ได้นั่นได้นี่ดอก มันบ่ฮู้จักดอก มันเป็นกุศโลบาย เฮาตั๋วมัน ตั๋วมัน แต่ว่าตั๋วให้คนได้ดีนี่ ตั๋วแม่งโลดนั่นเนาะ ยากหยังวะ นะ นี่เว้าคุณค่าความหมายของแต่ละคนว่าทุกอย่างมีความหมาย มีคุณค่าเบิด คุณค่าและความหมายนี่ขึ้นอยู่กับความบริสุทธิ์ใจของเฮาเด้อ สังเกตโลด วัดใดก็ตามที่เขาเจ้ามีข้อวัตรปฏิบัติเป็นประจำประจำ แม้นสวดมนต์ทำวัตรปกตินี่ก็มี เป็นปกติของเขาเจ้านี่เฮ็ดไปเรื่อย เพราะก็มันหังมีนะ องค์ใดองค์หนึ่งที่สวดด้วยความบริสุทธิ์ใจ ก็ได้นำองค์บริสุทธิ์ใจเนาะ จักบ่ ผู้เดียวเนี่ยคุมได้บักหลาย อะไรจังว่าพวกนี้ พวกบ่มีบารมีหยังว่า ทำด้วยความบริสุทธิ์ใจเถอะ อิหยังก็ดี มาเอง มาสั่งแมงคือเก่าแหละ และยิ่งพวกเฮาสวดธรรมจักร อทิตตะนี่ เห็นบ่ล่ะ อนัตตลักขณสูตรนี่ มีตั้งแต่บทที่สิบรรลุทั้งนั้นเลยนี่ หังหลาย จักบ่ บักสั้นสูงได้มา จักบ่ สั้นสูงมาสั้นต่ำก็ถืกพระออก ดุจดังว่าคือพระเจ้าแผ่นดินเสด็จนี่ล่ะ พวกเล็กๆน้อยๆเลยถืกพระออกเด้ คือกันนั่นแหละครับ อัน อิหยังล่ะ มหาสมัยสูตร นางเทพธิดานั่น ลาวเป็นแค่ภูมิเทวดา ที่แรกลาวอยู่ตรงหน้าพระพุทธเจ้าอยู่ ท้าวทั้งมหาราชทั้งสี่เสด็จมาพับ แล้วก็ปึงออกไปไกลอีก พระอินทร์เสด็จมาพึบ มหาราชนี่ก็ยังสิถอยออกอีก ล่นไปอีก มหาพรหมมาพึบ พระอินทร์ก็ยังออกไปพุ้นอีก แล้วนางนั้นจะอยู่ไส พุ้น อยู่แสนโกฏจักรวาล จักว่า แสนโกฏจักรวาล ตอนนั้นนางยืนฟังธรรมอยู่ไส น้ำเพียงแอวนะ คือเฮายิน เอากะทิพย์กับทิพย์ เพราะพระศาสดาเฮาแสดงธรรมด้วยความบริสุทธิ์ใจ เข้าใจบ่ล่ะ แสดงธรรมนี่ หวังให้สรรพสัตว์ทั้งหลายนี่บริสุทธิ์ใจนี่ แสดงมหาสมัยสูตรนั้น บรรลุอรหันต์ก็ประมาณไม่ได้ โสดาก็ประมาณไม่ได้ สกิทาคาก็ประมาณไม่ได้ อนาคาก็ประมาณไม่ได้เด้ บ่แม่นเล่นๆเด้ อันที่เฮาเอามาท่องน่ะ หัวใจมันซื่อๆเด้นั่นน่ะ ที่จริงมันมีบรรยายไปยิ่งกว่านั้น แต่ว่าล่ะ เบิดทุกบท มีเบิด คือจั่งแสดงบทญาณีก็ซ่าง เนี่ย บทญาณีไปโปรดเมืองเวสาลีแม่นบ่ล่ะ มันเกิดภัยแห้งแล้ง เพิ่นก็แสดงธรรม รุกขเทวดา ภูมิเทวดา แม้กระทั่งมนุษย์ในเมืองนั้นอีก บรรลุธรรมประมาณบ่ได้เว้ย ธรรมดาติ เห็นบ่ เขาเจ้าว่า รัตนะใดๆก็สู้พุทธรัตนะบ่ได้ หมายถึงที่พึ่งอันประเสริฐสูงสุด หมายถึงความรู้ในความหมายเพิ่นนั่นน่ะ รัตนะใดๆก็สู้พระธรรมอันประเสริฐสูงสุดไม่ได้เนี่ย ก็หมายถึงความจริงอีก เห็นบ่ ทั้งความรู้ ทั้งความจริง แล้วก็มาถือเอาพระสงฆ์ผู้นี้เป็นผู้ปฏิบัติดีชอบเป็นตัวอย่างอีกนะ มันเลยบรรลุเป็นลำดับ สกิทาคา อนาคา โสดา แบบนั้นแบบนี้ก็ว่าไป บรรลุธรรมบักหลาย เทวดาก็หลาย คนก็หลายในเมืองเวสาลีนั่น ธรรมดา เดรัจฉานทรงจำธรรมได้ ไปเกิดเป็นเทวดาก็มี นั่น จั่งซั้นล่ะเว้ย มันได้จริง มันออกจากไส เอา ออกจากความบริสุทธิ์เด้อ ผู้ใดฟังดีๆโลด พวกเจ้าตั้งใจเต็มใจและบริสุทธิ์ใจในการสิสาธยาย สวดคำของเพิ่นนี่ เข้าใจบ่ล่ะ ญาติเฮาสิได้แบบใด ได้เพราะว่าเฮาบริสุทธิ์ใจในการสวด ตั้งใจเต็มใจบริสุทธิ์ใจนี่เด้ พ่อแม่ในเท่าใดล้านชาติมันก็ซ่างเด้ ห่าเทื่อตกนรกอยู่พุ้นก็มี มันก็เสียงของเฮาเอง นี่คือมีความทำกรรมเกี่ยวเนื่องกัน มันก็ไปตามความเกี่ยวเนื่องกันบ่ ได้มื้อละเล็กละน้อย ทออายฝนก็ซ่างมันบ่ มันก็สะสมไปสะสมไป ก็ปึ๊บขึ้นมาก็มี นั่นแหละ ถึงว่าทุกอย่างขอให้ทำด้วยความบริสุทธิ์ใจ อยู่ในตนเองล่ะ อิหยังก็เลย ก็เป็นกาย มันก็เป็นเวทนา ก็เป็นจิต ก็เป็นธรรมอยู่ในคือเก่าหั่นแหละ เป็นการปฏิบัติธรรมทั้งเบิด ได้ฟังธรรม ขณะนี้หลวงพ่อแสดงธรรมอยู่นั่น ก็ตั้งใจทำในขณะปัจจุบันนะ ตรงหน้านี่แหม ผู้จับจุดอารมณ์ได้ มันก็จับจุดฟังอยู่เด้ล่ะ เพราะว่าจิตมันเป็นหนึ่ง มันหนึ่ง มันตั้งใจฟัง อยากบอก มันบ่อวยอ่านไปหาไผ คือความคิดมันบ่ออกไปหาผู้นั้นผู้นี้ผู้อื่น นี่มันตั้งอยู่นี่ พวกทรงฌานเป็นแล้ว จับจุดอารมณ์เป็นแล้วนั่นน่ะ ทำสมาธิเป็นแล้วนั่นน่ะ ขับรถปั๊บนี่ ปัจจุบันขณะตรงหน้านี่แหม เขาจ่ออยู่นี่แหม การกระทำโดยชอบธรรมนะ ปัจจุบันขณะตรงหน้าเนี่ย มันก็อยู่ในมรรคมีองค์แปดคือเก่า สัมมาทิฏฐิ สัมมาสังกัปโป เห็นบ่ วาจากัมมันโต อาชีโว วายาโมนี่ กัมมันโตนี่แหม การกระทำโดยชอบธรรมนี่ อยู่ตรงหน้าเด้ รู้จักบ่ ย่างก็ย่างอยู่นำทางนี่ บ่ได้เอาความคิดไปทางใหม่ เข้าใจบ่นี่ คือพระพวกเพิ่นเดินจงกรมนั่นแหละ บ่แม่นคิดหาเอาอย่างอื่นนี่ เดินอยู่ตรงหน้านี่ คำว่าปัจจุบันขณะตรงหน้านี่แหม บ่หาแต่ว่าหยังมันก็ขึ้นตั๊ว อุณาโลมซื่อๆ ปีติมันก็ขึ้นตั๊ว นั่นแหละก็เป็นจั่งซั้น เลยเอิ้นว่าสัมมากัมมันโตนี่ เนี่ย การกระทำโดยชอบธรรม ปัจจุบันขณะตรงหน้า นั่นแหละ เลยสิสูนก่อน เอา สมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัม